ނާޒިމް 2023. އާދެ، އަޅުގަނޑުގެ ތައުލީމުގެ ސިޔާސަތަކީ ނާސަރީން ފެށިގެން ޕީއެޗްޑީއާ ހަމަޔަށް ހިލޭ ކިޔަވާދިނުން. ޔަގީން ކުރައްވާ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިރޭގެ ތިބޭފުޅުން އަތުން އެންމެ ބޮޑު ލާރިއެއް ވެސް ތިބޭފުޅުންގެ ކިޔެވުމަށް ހޭދަކުރާކަށް ނުޖެހޭނެ. އަޅުގަނޑާ އެހެން ބޭފުޅުންނާ ދޭތެރޭގަ އޮތް ތަފާތަކީ، އަޅުގަނޑުގެ ސިޔާސަތުގަ ތައުލީމް ހިލޭވަނީ ހަމައެކަނި ފޯމަލް އެޑިއުކޭޝަނަކަށް ނޫނޭ. ހަމައެކަނި ފޯމަލް އެޑިއުކޭޝަނަކަށް ނޫން. ކޮންމެ ފަންނެއް ދަސްކުރި ނަމަވެސް، ކޮންމެ މަސައްކަތެއް ދަސްކުރި ނަމަވެސް، ދިރިއުޅުމުގަ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ މަސައްކަތްކުރާ ތައްޔާރަށް ކޮންމެ ތައުލީމީ ސިޔާސަތަކަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ވެރިކަމެއްގަ ހިލޭ އެކަން ކޮށްދޭނަން. ހަމަ މިއާއެކުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ބޭނުންވާ ހުނަރާ ފަންނު ވެސް މި ސިޔާސަތު ތެރޭގަ ދަށުން ހޯދާދީ، މީ އަޅުގަނޑުމެން ހަމަހަމަކަމުގެ ސިޔާސަތު ތެރޭގަ ހިމެނޭ ކަމެއް ކަމުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަދާނަން.